ส่ผักขะแยงลงไปเนาะ ลงไปเลย ใส่ลงไปเลยเนาะ นี่เลยเนาะ ใส่ลงไป โอ้ ใส่ผักขะแยงหลายๆ เนาะ ซื้อ 5,000 ได้หลายแฮงเนาะ ทางน้องสาวก็สิปลูกเนาะ ตัวใดมันมีฮาก ทางน้องสาวก็สิปลูก นี่เลย มาเด้อ มากินแกงหน่อไม้นำน้องสาวเนาะ ยามแลง กราบสบายดีพี่น้องทางฝั่งลาว กราบสวัสดีพี่น้องทางฝั่งไทยและต่างประเทศเบิดสุผู้สุคน มื้อนี้กะมาพบมาพ้อกับน้องสาอีกแล้วเนาะ ตอนนี้ให้น้องละน้อยเพิ่นจับคลิปให้ กะสิสั้นๆ นี่เด้อ น้องเพิ่นบ่เคยจับเนาะ ให้เพิ่นจับให้ ทางไอ้ทงกับน้องลินกะถ่ายคลิปผักเห็ดข้างบวบขึ้นนั่นแหละเนาะ ทางน้องสากะสิมาเก็บยอดบวบไปแกงหน่อไม้ฮ้อนๆ ยามแลงเนาะ เอา บัดนี้เป็นจั่งใดกะไปเบิ่งกันเลย เอา บัดนี้กะสิมาทางนี้เนาะ โอ้ น้องลิน น้องลิน สบายดี สบายดี สบายดีไอ้ทง โอ้ เพิ่นกำลังทักเนาะ เอา บัดนี้ทางน้องสากะสิพามาเก็บยอดบักบวบเนาะ เอา บัดนี้นี่เลยเนาะ พางบวบนี่ทางน้องสากะสิเอาไปใส่แกงหน่อไม้เนาะ มันเริ่มขึ้นข้างแล้วพุ้น ยอดบัว เกือบเอาค่ะ ทางน้องสากะสิเก็บเอายอดนี้เนาะ ปลูกก็พอได้กินเนาะพุ้น อ้าโธ่ คักแฮงเนาะพุ้น ดีอ่ะบัดนี้เนาะ โอ้ ทางน้องสากะสิจับอันนี้มันขึ้นเนาะ ขึ้นอันนี้เนาะ ทางน้องสากะสิเด็ดเอายอดมันเลยเนาะ เด็ดเอาไปกินก่อน เดี๋ยวมันกะโป่งใหม่ มาหาโตทางนี้เนาะ มันกะสิบ่งามปานใด นี่ กะสิเด็ดไปเลยเนาะ เบิ่งเลยเนาะ อันนี้กะ โอ้ มันเริ่มขึ้นเบิดแล้วเนาะ ทางน้องสาก็เอาตัวมันอยู่ในลุ่มนี่แหละ ตัวใดมันเอาได้ก็เอาเนาะ เก็บไปใส่แกงหน่อไม้ ยามแลง แกงหน่อไม้กินกับข้าวปิ้งปลาพร้อม ที่แม่ทางน้องสาฝากมาให้นั่นแหละ โอ้ งามแฮงเนาะ ขึ้นข้างเบิดเลย อันนี้ก็คือกันเนาะ เด็ดเอาเลย ได้ประมาณส่ำนี้เนาะ มาหาอีกก่อน ว่าสิมีบ่ โอ้ ขึ้นข้าง ขึ้นอีหยังเบิดเลย เริ่มขึ้นข้างเบิดแล้ว กะสิยื้อเอาเนาะ โอ้ โอ้ ยื้อเอาเนาะ ทางน้องสาก็ โอ้ โอ้ เด็ดเอาเนาะ ตัวนี้ก็ มันยังแซ่บเนาะ ใส่ไป นี่เลยเนาะ นี่ งามแฮงเนาะ โอ้ ป้าโธ่ ทางน้องสาเห็ด โอ้ ขึ้นข้างแล้ว ไปหาแกงหน่อไม้ก่อนบัดนี้ เอา บัดนี้ก็สิใส่น้ำแม่นางเนาะ แม่นางก็เก็บมาในข้างหัวเลยเนาะ ใส่แล้วแหละ ปะให้หม้อฟดเนาะบัดนี้ เอา บัดนี้ก็สิมาสอมยอดนี่เนาะ มันอาจสิหกๆ หน่อยเด้อ เตียงหัวหากะมาแต่หาหน่อไม้ก็เลย อันนั้นเนาะ ปอกหน่อไม้เรียบร้อย ว่าสิเฮ็ดโครงเนาะ เฮ็ดหน่อไม้ เอาก็มาสอมอันนี้ก่อนเนาะ สอมข้างมันอื่นเนาะ บ่ได้กินแกงหน่อไม้แต่โดนแล้วเนาะ มัน ค่ำมาแล้วยุงหลายเนาะ อยู่ยากเลย ขึ้นเตียง กัดเอียอยู่ ฝนบ่ตกก็ออก ฝนตกก็ออก แม่น มื้อนี้ฝนตกรินเบิดมื้อเนาะ ฝนตกรินก็พากันไปหาหน่อไม้กับน้องลีกับน้องโพ หามากินแลง น้องลินยุงหลาย น้องลิน เอาปลั๊กไฟออกมานอกเนาะ เพราะว่ามาสวกโทรศัพท์แล้วก็สวกแล้วแล้วก็ถ่ายคลิปเลยเนาะ เฮาก็ซ่อมออกนี่เนาะ หาครกมาตำข้าวเบือนี่ เดี๋ยวแล้ว ซ่อมเรียบร้อยเนาะ ก็สิเอาไปล้างเนาะ มันยังเนาะ ทางสายสิว่าเบิด อันนี้ยังเหลืออันนี้ คิดว่าเบิดเลย ยังบ่เบิดอยู่ มีน้องลินข้าวเบือทางนั้นเลย เดี๋ยวกำลังครก ตำรสน้องลินเลย บ่ล้างก็ได้ เพราะว่าตำแจ่วเผ็ดสิ เรียบร้อยเนาะ บัดนี้งามเลยเนาะ ผ่านอีกปลูกเอง อ้าว โดยเนาะ ตอนนี้แกงหน่อไม้ถ่าอันนั้น หมากเผ็ด แล้วก็มีหมากอันนั้นพร้อมเนาะ ถ่าอันนั้นน้ำตาล น้ำตาล แล้วก็แป้งนัวเนาะ ให้ฝากเขาไปซื้อมาไว้พี่น้องเอ้ย สูบลมบ่ได้แล้วก็ ก็เลยจอดไว้ บ่ได้ขี่ไปเนาะ มีแต่ถ่าเอาแป้งนัวกับมันน้ำตาลนำเขา หมากเผ็ดนะ มีอะไรติหมากเผ็ด เออ คิดว่าบ่มีหมากเผ็ด ปลาเรียบร้อยแล้ว ปลาที่แม่ทำสาฝากมาให้ บ่ ปิ้งปลาแกงหน่อไม้เนาะ เอา ฮอดใส่เลย สุกแล้วบ่หน่อไม้ สุกแล้ว บ่ มันจะทางมากดนี่ เออ ถ่าอันแป้งนัวกับน้ำตาลก่อนเนาะ แม่น ถ้าเขาซื้อผักขะแยงมามีหาก บางทีก็ย่านเขาขายเบิดก่อนค่ำ ถ้าเขาได้ซื้อผักขะแยงมาได้ก็สิ ถ้ามีหากก็สิปลูกไว้ ผักขะแยง ขะแยง ผักขะแยง โดย ผักขะแยง บ้านเอิ้นผักสะแยงอะ ผักสะแยง บ้านเขาว่าเอิ้นผักสะแยง ผักขะแยง ผักขะแยง น้องลินยังเอาอยู่ ผักสะแยง เอา ตัวที่เอามานี่ก็สิต้มเฮ็ดหน่อไม้ส้ม เอา แม่น ตัวนี้ก็ปอกไว้เรียบร้อยเนาะ โดย ตัวที่แกงก็แกง ปอกหน่อไม้ไว้เรียบร้อยเนาะ ยังบ่ฮู้เนาะว่าสิเฮ็ดหยังเนาะ ปอกไว้ กินข้าวแล้วก็ทางน้องสาก็สิเฮ็ดเนาะ อ้ายทงก็สิไปเยืองบ่ อ้ายทง มื้อนี้ เบิ่งก่อนว่าฝนตก แฮงบ่หรือบ่แฮง ฟ้ากะดังอยู่ ฟ้าฮ้อง คือสิแฮง ฟ้ากะฮ้องอยู่ แม่น ข้างหม้อไปนี่แหละ ถ้าเพิ่นเอาอันนั้นมา ให้น้ำฮ้อนคักๆ ห้อยนี่เด้อจ้ะ หนึ่ง สอง สาม อันนี้ก็สิใส่แป้งนัวเนาะ แป้งนัวก็เหลือนิดเดียวเนาะ ยังฝากเพิ่นไปซื้อ ใส่ส่ำนี้เนาะ ใส่แป้งนัวกับปลาแดกถ่าเนาะ ถ่าน้ำตาล ให้น้องลินเอาปลาแดกมา ปลาแดกกับแม่เพิ่นฝากมากะยังละลายอยู่ บ่แม่นเพิ่นฝากมาเนาะ ทางน้องสาลงมาบ้านจันทงก็เลยเอามาเลย ใส่แกงหน่อไม้เนาะ ปลาแดกมันบ้าแน่นอน บ่ได้กินแกงหน่อไม้โดนเลยเนาะ อยาก ก็เลยมื้อนี้พากันแข่งฝนไปหาหน่อไม้ ทางน้องสายังบ่ได้อาบน้ำ น้องลินจะอาบแล้วบ่ ยัง ยังคือกัน น้องละน้อยก็ยังสิ ช่วงนี้มีแต่ฝนตกนะน้องลินเนาะ แม่น ว่าสิพากันเข้าป่าตัดฟืนก็ยังบ่ได้เนาะ ฝนยังตกอยู่ เออ เป็นยามฝนอยู่ละ แม่น เอา สิเอา ให้น้องละน้อยเอาบ่วงไปถิ่ม ให้น้องละน้อยเอานี่ไปถิ่ม ว่าน้องน้อยไปถิ่มแน่ มื้อนี้ก็สิใส่น้ำตาลลงไปเนาะ เดี๋ยวมันก็สิน้ำตาล น้ำตาลก็มีแต่ถุงละโลเนาะ ก็เลยเอาเลย ใส่ปลาแดกลงไปอีกเนาะ น้องน้อยเอาไปถิ่ม ก็สิใส่ผักอันนี้ลงไปเลยเนาะ ผักอึหรือว่าผักซองเนาะ ยอดผักซอง เดี๋ยวสิใส่แป้งนัวลงไปอีกเนาะ แป้งนัวหน่อยหนึ่งเนาะ ตอนนี้กำลังสิเอาผักขะแยง โค้ง 5,000 กะหลายแฮงเนาะ ทางน้องสาวก็สิได้เติมใส่น้ำนี่ ถ้าได้มันมีหากก็จะไว้ปลูกเนาะ ถ้าได้มันบ่มีก็สิเอาลงเลย อันใดมีหากก็จะไว้ปลูก จะละลายมันสิหอม ฝนตกเนาะ เหมาะกับบรรยากาศแกงหน่อไม้ ฝนตก 5,000 ได้หลายแฮงเนาะ เหลือส่ำนี้แล้วป้า เหลือหลายอยู่ ยังเหลือได้ใส่สองเทื่อเนาะ น้องลินเบิ่งกล้องด้วยเด้อ ทางน้องสาก็สิมาซิมเลย แซ่บเลย เอากระปุกเนาะ ผักขะแยงเฮา เยอะเนาะ ผักขะแยงเฮา ก็สิใส่ผักขะแยงลงไปเนาะ ลงไปเลย ใส่ลงไปเลยเนาะ นี่เลยเนาะ ใส่ลงไป โอ้ ใส่ผักขะแยงหลายๆ เนาะ ซื้อ 5,000 ได้หลายแฮงเนาะ ทางน้องสาวก็สิปลูกเนาะ ตัวใดมันมีฮาก ทางน้องสาวก็สิปลูก นี่เลย มาเด้อ มากินแกงหน่อไม้นำน้องสาวเนาะ ยามแลง แกงหน่อไม้ เอา มื้อนี้ก็สิมาตักแกงหน่อไม้เนาะ เรียบร้อยเนาะ แกงหน่อไม้ นี่เลย แกงหน่อไม้ยามแลงเนาะ สีสันเป็นตากิน เป็นตากินเนาะ ตักเรียบร้อยแล้วนี่เลย นี่เลยเนาะ ปลามันอาจสิสีดำๆ หน่อยเนาะ เพราะว่าเฮ็ดไฟแฮง อันนี้ก็สิเป็นแกงหน่อไม้ของเฮาเนาะ ปิ้งปลาแกงหน่อไม้ โอ้ เหมาะกับบรรยากาศตอนฝนตกเนาะ ผู้แกงหน่อไม้ โดย มื้อนี้ทางน้องสาวก็สิได้จบคลิปไปเพียงเท่านี้ ไปพบพ้อกันในคลิปหน้าเด้อ กราบขอบคุณขอบคุณทางแม่ FC เบิดสุผู้สุคนที่เบิ่งคลิปของน้องสาวตั้งแต่ต้นจนจบ ที่บ่ข้ามโฆษณา ทางน้องสาวเว้าผิดพลาดประการใดก็ต้องขอโทษขออภัยทางแม่ FC เบิดสุผู้สุคน ทางน้องสาวสิขอตัวลาไปเพียงเท่านี้ ขอกล่าวคำว่าสบายดี สบายดี บ๊ายบาย